సూపర్ హిట్స్ ఛానల్కు స్వాగతం. ఈరోజు స్పెషల్ రెసిపీ ఏంటంటే ఖర్జూర హల్వా. ఈ ఖర్జూర హల్వా తయారు చేసే కంటే ముందు ఖర్జూర తోట ఎలా ఉంటుందో ఎప్పుడైనా చూసారా? ఇప్పుడు చూసేద్దాం రండి. ఇక్కడ గ్రీన్ కలర్లో మనం చూస్తున్నవి ఖర్జూర కాయలు. ఇవి కొంచెం పండువండి ఇలా ఎల్లో కలర్లోకి మారిన తర్వాత చెట్టు నుండి ఈ ఖర్జూర గెలలను కోస్తారు. వీటిని పక్షులు తినకుండా ఇలా గెలల చుట్టూ నెట్ కడతారు. అగ్రికల్చర్కి సంబంధించిన మా ఇంకో ఛానల్ సాగు నేస్తం కోసం మేము ఈ ఖర్జూర తోటకు వెళ్ళి రైతును ఇంటర్వ్యూ చేశాం. సాగు నేస్తం ఛానల్ లింక్ కింద డిస్క్రిప్షన్లో ఇచ్చాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూసి సబ్స్క్రైబ్ చేయండి. తోట నుండి తెచ్చిన ఖర్జూరాలు ఇవి. వీటి టేస్ట్ చాలా బాగుంది. మనం బయట మార్కెట్లో కొనే ఖర్జూరాలు చాలా తియ్యగా ఉంటాయి కదా, ఇవి వాటంతా తియ్యగా లేవు కానీ చాలా బాగున్నాయి. వీటిని తీసుకెళ్ళి కొన్ని ప్రత్యేక పద్ధతుల్లో బెల్లం లేదా చక్కెరను కలిపి మనకు మార్కెట్లో దొరికే ఖర్జూరాలను తయారు చేస్తారట. ఖర్జూర తినడం వల్ల జీర్ణక్రియ మెరుగవుతుంది, శరీరానికి తక్షణ శక్తి లభిస్తుంది, రేచీకటిని అడ్డుకుంటుంది, కడుపు ఉబ్బరాన్ని తగ్గిస్తుంది, చర్మాన్ని కాంతివంతంగా చేస్తుంది, మలబద్ధకాన్ని నివారిస్తుంది, జుట్టు పెరుగుదలకు సహకరిస్తుంది. వీటిని తినడం వల్ల బరువు కూడా తగ్గుతారు. ఇప్పుడు ఖర్జూర హల్వా తయారీని చూద్దాం. లోపల గింజలను తీసేసి ఖర్జూరాలను 2 కప్పుల దాకా ఒక మిక్సింగ్ బౌల్లో తీసుకోవాలి. దీనిలో 1 కప్పు వేడి నీళ్లను పోసి 30 నిమిషాల వరకు నానబెట్టుకోవాలి. ఇప్పుడు నానబెట్టిన ఖర్జూరాలను నీళ్లతో సహా ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తగా బ్లెండ్ చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ని పెట్టుకొని దానిలో 1/2 కప్పు నెయ్యిని వేసుకోవాలి. దీనిలో మిక్సీ పట్టుకున్న ఖర్జూర మిశ్రమాన్ని పోసుకోవాలి. దీనిని ఒక 2 నిమిషాల వరకు నెయ్యంతా బాగా కలిసిపోయేలా కలుపుకోవాలి. ఇక్కడ నేను తీసుకున్న డేట్స్ తీపి ఎక్కువగా లేవు కాబట్టి చక్కెరను యాడ్ చేస్తున్నాను. అదే బయట కొన్న డేట్స్ తీసుకున్నట్లయితే చక్కెర వేయనవసరం లేదు. అలాగే 2 టేబుల్ స్పూన్ల నెయ్యిని కూడా వేసుకొని బాగా కలుపుకోవాలి. నెయ్యి అంతా కలిసిపోయిన తర్వాత ఒక బౌల్లో 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ని తీసుకొని దానిలో 1/2 కప్పు నీళ్ళను పోసి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న కార్న్ఫ్లోర్ మిశ్రమాన్ని దీనిలో పోసుకొని అంతా కలిసేలా కలుపుకోవాలి. మంటను మీడియం ఫ్లేమ్లో ఉంచి కలుపుతూ ఉంటే 30 నిమిషాల తర్వాత ఇలా గట్టిగా అవుతుంది. ఇప్పుడు మరొక స్టవ్ మీద 2 టేబుల్ స్పూన్ల నెయ్యిలో కొన్ని జీడిపప్పు ముక్కలను వేయించుకొని దీనిలో పోసుకోవాలి. అలాగే 1/2 టీ స్పూన్ యాలకుల పొడిని కూడా వేసుకొని అన్నీ కలిసేలా కలుపుకోవాలి. ఇలా కలుపుకుంటూ ఉడికిస్తుంటే సైడ్లకు నెయ్యి బయటికి వదులుతున్నట్లుగా అనిపిస్తున్నప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలి. దీన్ని నెయ్యి రాసుకున్న ఒక ప్లేట్లోకి కానీ లేదా బటర్ పేపర్ మీదకి కానీ తీసుకోవాలి. ఈ విధంగా అంతా సమానంగా అడ్జస్ట్ చేసుకున్న తర్వాత దీన్ని 1 గంట సేపు పక్కన పెట్టాలి. గంట తర్వాత మరొక ప్లేట్లోకి తీసుకొని బటర్ పేపర్ని తీసేసి చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఇక్కడ మనకు నచ్చిన షేప్లో కట్ చేసుకోవచ్చు. అంతే, ఖర్జూర హల్వా తయారైంది. ఈ ఖర్జూర హల్వా ఎంతో రుచిగా ఉంది. ఇది ఆరోగ్యానికి మంచిది కూడా కాబట్టి మీరు కూడా ఒకసారి ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ చేయండి. ఈ ఖర్జూర హల్వా రెసిపీ మీకు నచ్చితే వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి కొత్త రెసిపీల కోసం సూపర్ హిట్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.